హలో అండి. హాయ్, ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు హస్వీ కిచెన్. ఈరోజు చికెన్ బిర్యానీ టేస్టీగా ఈజీగా ఎలా చేయాలో నేర్చుకుందాం. ముందుగా దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం. 1/2 కిలో చికెన్ తీసుకున్నానండి. దాన్ని శుభ్రంగా కడిగి ఉంచుకున్నాను. దానిలో అల్లం వెల్లుల్లి పేస్ట్, అలాగే కొంచెం సరిపడా సాల్ట్ వేసుకున్నాను. తర్వాత నేను ముందుగానే ధనియాల పొడి, అలాగే గరం మసాలా రెడీ చేసి పెట్టుకున్నాను. వాటితో పాటు కారం, పసుపు కూడా అందులో వేసేసుకుంటున్నాను. తర్వాత ఆయిల్ తీసుకుంటున్నానండి. ఆయిల్ నేనైతే కొంచెం ఎక్కువగానే ఆయిల్ వేసుకుంటున్నాను. మీకు అంత అవసరం లేదనిపిస్తే కొంచెం లైట్గా మీరు వేసుకోవచ్చు. అలాగే 1 కప్ పెరుగు కూడా వేసుకోవాలి. పెరుగు అయితే కంపల్సరీ, ఎందుకంటే చికెన్ బిర్యానీలో అయినా వెజ్ బిర్యానీలో అయినా పెరిగేస్తే చాలా టేస్టీగా ఉంటుంది. సో అందుకని నేను 1 కప్ పెరుగు వేసుకున్నాను. అలాగే 1 నిమ్మకాయ. ఈ నిమ్మరసాన్ని మనం లాస్ట్లో కలుపుకుందాము. ముందు దీన్ని బాగా కలుపుకుందామండి, చికెన్ పీసెస్కి బాగా పట్టేలా. సో ఇలా కలుపుకున్న తర్వాత దీన్ని ఒక 10 మినిట్స్ స్టవ్ పైన ఉంచి బాగా మగ్గనివ్వాలి. ఈ చికెన్ అంతటిని బాగా మగ్గనివ్వాలి. సో ఇది బాగా కలిసిపోయిందండి. బాగా కలుపుకున్నాను, కలిసిపోయింది. నేను స్టవ్ మీద పెట్టుకుంటున్నాను. సో ఇది ఇలా రెడీ అయిపోయిందండి. స్టవ్ మీద పెట్టుకున్న తర్వాత దీన్ని పక్కన పెట్టేసుకుందాం. బిర్యానీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం. బిర్యానీ దినుసులన్నీ, అలాగే 1 నిమ్మకాయ, టమోటాలు, ఉల్లిపాయలు, అలాగే పచ్చిమిర్చి. ఒక బౌల్ పెట్టుకున్నానండి. అందులో ఆయిల్ వేసుకున్నాను. ఎప్పుడైనా బిర్యానీ చేసుకునేటప్పుడు అడుగంటకుండా ఉండాలంటే అడుగు భాగం కొంచెం మందంగా ఉండే గిన్నె మనం తీసుకోవాలి. అప్పుడైతే మనకు అడుగంటకుండా ఉంటుంది. సో ఆయిల్ హీట్ అయ్యిందో లేదో చూసేసుకుందాము. ఆయిల్ హీట్ అయ్యింది. నేను ఫస్ట్ తీసుకున్నాను కదండి బిర్యానీ దినుసులన్నీ, అవన్నీ ఆయిల్లో వేసేసుకుందాము. ఇవి కొంచెం బాగా వేగాలి. వేగిన తర్వాత కావాలంటే మనం ఇందులో జీడిపప్పు కూడా వేసుకోవచ్చు. ఇవి బాగా వేగాలండి. వేగిన తర్వాత నేను ముందుగానే పచ్చిమిర్చి 5 కట్ చేసి పెట్టుకున్నానండి. 5 పచ్చిమిర్చి. సో ఇవి వేగాక అందులో పచ్చిమిర్చి కూడా వేసేసుకుందాము. పచ్చిమిర్చి కూడా బాగా వేగాలి, కొంచెం వేగాలండి. వేగిన తర్వాత ఆనియన్స్ వేసుకుందాము. నేను 2 ఆనియన్స్ తీసుకున్నాను. అవి పెద్ద సైజువి. సో ఇలా సన్నగా కట్ చేసేసుకొని ఇందులో వేసేసుకుంటున్నాను. ఎప్పుడైనా బిర్యానీకి ఆనియన్స్ గోల్డెన్ బ్రౌన్ కలర్లో రావాలండి. ఈ పాయింట్ గుర్తుపెట్టుకోండి. సో బాగా వేపుకుందాము. మనకి గోల్డెన్ బ్రౌన్ కలర్లో వచ్చే వరకు బాగా వేపుకుందాము. బాగా వేగిపోయాయండి. ఇందులో ఇప్పుడు పుదీనా, కొద్దిగా కొత్తిమీర, అలాగే అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకుందాము. ఇందులో మనం కొంచెం తక్కువగానే వేసుకుందాము, ఎందుకంటే చికెన్లో మనం కొంచెం ఎక్కువ వేసుకున్నాము అల్లం పేస్ట్. సో అందువల్ల దీనిలో కొంచెం తగ్గించుకున్నాను. ఇది బాగా కలుపుకుందాము అడుగంటకుండా. పచ్చివాసన అంతా పోయే వరకు ఈ అల్లం పేస్ట్ని బాగా వేగనివ్వాలి. వేగిపోయిందండి. తర్వాత టమోటాలు నేను 4 తీసుకున్నానండి. 4 టమోటాలు ఇలా కట్ చేసుకున్నాను. ఈ టమోటాలు బాగా మగ్గనివ్వాలండి. ఒకసారి కలుపుకుందాము అడుగంటకుండా. సాల్ట్ కూడా వేసుకున్న తర్వాత కలుపుకుందాము.
బాగా కలిపేసుకుందాము. బాగా వేగిపోయాయండి. అలాగే టేస్టింగ్ సాల్ట్ కొంచెం వేసుకుంటున్నాను. మనకి రెస్టారెంట్ టేస్ట్ రావాలంటే టేస్టింగ్ సాల్ట్ కంపల్సరీ అనమాట. అలాగే నేను రైస్ నానబెట్టుకున్నాను. నేను ఇంట్లో రైసే తీసుకున్నానండి. ఇవి 2 కప్స్ తీసుకున్నాను రైస్. వాటికి సరిపడా వాటర్ తీసుకున్నాను. 1 కప్ రైస్కి 2 కప్స్ తీసుకోవాలి వాటర్. ఇదండి, ఇది బాగా వేగిపోయింది. 1 కప్ రైస్కి 2 కప్స్ వాటర్ కాబట్టి నేను 2 కప్స్ రైస్ తీసుకున్నాను. సో 4 కప్స్ తీసుకున్నాను వాటర్. ఇందులో వేసేసుకుంటున్నాను. ఇవి బాగా మరగాలి. కొద్దిసేపు నేను హై ఫ్లేమ్లోనే పెట్టుకొని ఉన్నానండి. ఇవి బాగా మరగాలి. సో ఒకసారి కలిపేసుకొని మూత పెట్టేసుకుందాము. ఒకసారి చూద్దామండి. బాగా ఇవి బాయిల్ అయిపోయాయి వాటర్. ఇప్పుడు మనం ముందుగా నానబెట్టుకున్న రైస్ని ఇందులో వేసేసుకుందాము. నీట్గా రైస్లో ఉండే వాటర్ అంతా వంచేసి ఇలా ఇందులో వేసేసుకుందాము. నాకు గరిటతో కొంచెం కష్టంగా ఉంది. సో నేను చేతితో నీట్గా తీసి వేసేసుకుంటాను. చేతితో వేసుకుంటానంటే నీట్గా మొత్తం ఇది కొంచెం మనకి దగ్గర పడి రైస్ అంతా వేసేసుకున్న తర్వాత ఒకసారి దీన్ని కలుపుకున్న తర్వాత ఒకసారి కలుపుకుందాము. కలుపుకున్న తర్వాత మూత పెట్టేసి ఉంచుకుందాము. నేను హై ఫ్లేమ్లోనే ఉంచుకున్నాను. హై ఫ్లేమ్లోనే ఉంచుకున్నానండి. ఒకసారి చూద్దాము. ఇలా దగ్గర పడింది. ఇలా ఉన్నప్పుడు మనం ముందుగా రెడీ చేసుకున్నాం కదా ఆ చికెన్ని మొత్తం నీట్గా గ్రేవీతో సహా అంతా ఇందులో కలిపేసుకోవాలి. మొత్తం ఇందులో కలిపేసుకోవాలండి. నేను మొత్తం తీసుకుంటున్నాను. మొత్తం తీసుకొని ఇందులో కలిపేసుకుంటున్నాను. ఇలా చేస్తే మనకి ఆల్రెడీ చికెన్ పర్ఫెక్ట్గా కుక్ కూడా అయి ఉంటుంది, కుక్ అయిపోతుంది అన్నమాట. సో ఇదంతా బాగా కలుపుకోవాలి. ఎక్కడ పొడి పొడిగా లేకుండా అంతా నీట్గా రైస్ అంతా కలిసేటట్టు కలుపుకోవాలి. కలుపుకున్న తర్వాత ఒకసారి మళ్ళీ మూత పెట్టేసుకుందాము. ఇప్పుడు సిమ్లో పెట్టుకుందాము. ఒక 10 to 15 minutes సిమ్లో ఉంచుకుందాము. ఇప్పటివరకు నేను హై ఫ్లేమ్లోనే ఉంచాను. ఇప్పటి నుంచి సిమ్లో 10 to 15 minutes ఉంచుకోవాలి. ఇదండి, ఇలా అయిపోతుంది. సో ఇంకా ఇది కొంచెం నెమ్ము ఉంది. ఇంకా 2 minutes 3 minutes పడుతుంది. కాబట్టి ఇందులో కొంచెం పుదీనా అలాగే కొత్తిమీర వేసేసుకుంటాను. ఒక లెమన్ కూడా ఒకటి తీసుకుందాము. అలాగే 2 spoons నెయ్యి కూడా ఇందులో మనం యాడ్ చేసుకుందాము. బ్రౌన్ ఆనియన్స్ కూడా వేసుకుంటే చాలా బాగుంటుందండి. సో నేనైతే వేయలేదు, మీరు వేసుకోండి, ఖచ్చితంగా బాగుంటుంది. అలాగే ప్లేట్ పెట్టేసి ఒక 2 minutes ఉంచుతాము. మనకి చూద్దామండి. ఇదండి, ఇలా చూసారా ఎంత పర్ఫెక్ట్గా రైస్ మనకి ఉడికిపోయిందో. ఇలా మనం గరిటె పెట్టి చూసుకున్నప్పుడు దానికి ఏ తడి అంటనప్పుడు మనకి పర్ఫెక్ట్గా కుక్ అయినట్టు. ఇంతేనండి, ఈజీగా ఇంట్లో టేస్టీగా చికెన్ బిర్యానీ. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.